시작했지. 제가 아까 말씀드린 대로 꼴뚜기 사왔어요. 소주 한잔 먹으려고 7kg. 좀 있으면 또 저기 뭐야 곱게 나와요. 8kg. 내가 뭐라고 보놨다. 또 안 그러니까. 그렇대. 연기가 모락모락. 김새끼야. 김이 모락모락. 어떻게 다 먹어야 돼. 제가 앞따라 있는데 두고 와서 꽃게도 먹어야 되니까. 갖고 와, 네가. 맛있어. 야, 나 순놈인가 보다. 맛있어? 그랬잖아. 이거 먹어. 아닌데? 뭐요? 그 아줌마가 골라준 거는 다 신놈이고 내가 이 막걸리 한잔 하세요. 네. 얼른 오시오. 나도 막걸리 한잔 맛있을 것 같네. 해장가락이 높아서. 네, 잘 됐어요. 아, 어저께 고구마 순을 사갖고 와갖고, 그 머리에다 쓰고 오는 거, 11시까지, 11시가 뭐 12시까지 일했대. 어쩌다 보니까 배고파서. 허허, 참나. 그래서 나 고구마 넣었는데 아침에 가서 놓았는데, 꼼짝 못하고 잤지. 아이, 잘 익었네. 맛있어. 맛있어. 안지주 대접하라. 아, 저렇게 또 이거 안 익었네. 이것도 다 익었네. 꼴뚜기 좀 밥도 먹어. 오늘 아침 몇 시에 갔지? 거기 7시 반이 여기서 출발했어요. 그 일찍 안 갔어. 그랬더니 다 들어왔다며? 아니, 들어와도 대기하고 있더라고. 오늘 너무 많이 나와서. 매장이 꽉 차기도 하고 또 대기도 하고 뭐 난리가 아니죠. 왜 앉아서 잡죠? 내일 가보야겠네. 그래요? 동우 씨가 어제 지금은 늦었어. 사람 많아? 아니 오늘 아침 일찍 가서 네. 그렇게 많긴 안 하니까 상인들밖에 없으니까 이제 막 부르게 생겼더라고 사람들. 그러고 원래가 이제 바람 슬슬 불 때고 이거 해가지고 많이는 안 나오는데 오늘 엄청 나온 거예요. 그저기도 얼마나 많이 들어왔나? 막 이거 큰일 났다. 이거 다 어떻게 파냐. 근데 동훈 씨는 3만 5천 원
샀다고 나 3만 5천 원씩 받아보자. 뭐를? 꽃건. 꽃거이? 지금 꽃거이가 싸. 얼마나 큰 건지는 모르겠는데. 많이. 좀 큰 거는 좀 비싸긴 한데 3만 5천 원은 좀 많이 비싸긴 하네. 그래. 그래서 내가 이제 그 거리를 타러 간다고 해서 네. 내가 쌈을 좀 사다 줘요 그랬더니 반짝하게 맛있네. 이제 확실히 그때가 훨씬 더 맛있어. 하는 거요? 아빠는 그다 익었던 게 마음 놓고 먹어요. 네. 우리 애들 저기 이번 일요일날 꿀 붙인다고 안 온다 그래서 야 그 이번이 마지막이야. 그랬더니 너무 익었네. 그냥 조금 익을 줄 맛이 아니 입맛이요. 약간 달라붙기만 좋구만 뭘. 이것도 좋다. 아니 하나만 먹을게. 그 어차피 뭐 입지도 않구만 뭐. 좀 덮그려놨어야 되나. 아니 딱 한 번 먹고 먹어야지 남은 그냥 거. 허튼 그래. 집에서는 한두 마리 맞아 남아도 그것다 내가 먹은 거니까 먹어야 되는데 여기는 소용없어. 그냥 쓰레기 뿐이야. 아유 당면도 먹고 이렇게 찜찜한 이렇게 쪄먹기는 내가 내가 며칠 고맙습니다. 며칠 전부터 별것도 아닌 이게 그렇게 먹고 싶더라고. 그래서 보자마자 얼른 여기다 갖다 놨네. 나는 우리 집 반찬 한 것도 안 먹고 담을 맨들일 때만 먹지 그 외에는 묵은 김치 한 가지만 넣고 너 이거 여기다 떼놨어. 여기 떼놓고 안 먹어. 이거 맛있는 거요. 요 속에 물어. 알았네. 아 그럼 다. 아이고. 내가 그래서 여기가 알이 많이 들었어. 이거 생각보다 많이 드는 데가 이거요. 모르는 사람은 몰라 여기 알 들은 거. 이거 내 필요냐 너? 그리고 왜? 의지 된다. 뭘 의젓대요? 이게 꼴뚜기 의젓대는 게 어디가 있어? 여기는 꼴대기 지금 먹은 거 먹게 이게- 뭐 먹을 줄 몰라. 근데 꼴뚜기가 이보다 조금 더 큰 놈이시오. 네. 우리는 꼴뚜기 그냥 먹잖아. 네. 근데 보통 회집까지 이렇게 다 이렇게 저기 했더라고. 네. 갈랐더라고. 그래서 아니 이까짓 걸 뭘 갈라요? 그랬더니 뭐래요? 나더라 그러니까 이게 그냥 한 번에 생긴 데야. 그래서 찌까는 쫄복 있지? 그것도 한 번에 먹는 데야 이게. 그거 잘못 먹으면 큰일 난다는 거예요. 그렇지. 아니 씨 그들이 나 앞으로 이거 꼴뚜기 어떻게 먹으라고 예? 그러더라니까 정말. 그런 것도 있네. 아니 나 꼴뚜기 먹고 죽었다는 사람 나는 못 들었으니까. 난 꼴뚜기 생선구이야. 아니 센 거 맛있지. 네가 생각 안 맞췄는데 이거? 어? 나는 아 나는 센 거 안 맛있는 거는 솔직히 말해서 간은 별로 안 좋아해. 간은 나는 하여튼 뭐든지 생고기에 돼지고기도 생고기야 나. 돼지고기 센 거 맛있어요. 그거 아니요 너 몰라서 그렇지. 돼지고기 육회 정말 맛있어요. 돼지고기 육회가 그거 몰라서 그런 소리요. 그리고 그 닭똥집 육회, 닭발 육회가 있어. 엄청 맛있어. 전라도 가니까 영암 가니까 닭을 한 마리 시켰더니 네. 영 안 나와. 네. 그랬더니 맨 처음에 육회 두고 이 닭 가슴살. 그래요.
하여튼 2가지 5가지 나오대. 그래서 뭐 먹을 거 있다고. 그거 하나 갖고 이렇게 쪼개고 저렇게 쪼개고 해서 기다리다 뒤질 뻔. 거기 먹고 일할못 없는 사람이 나가야지. 맞아요. 이름도. 해장가락이 있고 통식원이야. 저뭘 이거 갖고 꼬치겨? 아, 때마루는 지져요? 아니요. 다 떴어. 띠라기서. 아까 내가 탕을 끓인다니까. 뭐도 다 삶아서 지금 깨끗하게 되면. 잡숴요, 막. 우리는 정혜하고 나하고나 먹을까? 이런 거 먹는 사람 우용이네는 다 먹어. 근데 이 집은 안 먹어. 우리 사위도 안 먹어. 육개고 먹어. 왜 그럴까? 아무것도 안 먹어. 나는 생기 그냥 좋구만. 체질적으로 그전에는 삼겹살도 먹었는데 안 먹어. 그러더니 신장이 안 좋아 그 사람이. 그래갖고 여기 말 않고 쪼그리고 앉았을 때는 그게 발동이 일어난 거예요. 그래갖고 이번에 또 암이라고 해갖고 또 정신이 하나도 없었는데 2달 동안 검사하니까 아니랴. 아유, 아 그걸 스트레스 무지하게 받는 거예요 이거. 막 그래갖고 말로 비틀어진 거예요 저렇게. 병원에서는 뭐라고 그러냐면 피검사만으로도 암을 99%를 찾는다는 거예요. 피검사만으로. 그지? 근데 이건 그게 안 돼. 나는 10몇 년을 1년에 한 번 또 종합검진을 우리 딸이 맨날 해주거든? 우리 상이는 한 7, 8년 됐을 때 검사한 데가. 아 근데 암이라고 해서 그래서 야 일단 암이라고 하니까 너 수술하고 조금 회복되면 권양대에서 검사를 해주니까 가자고. 따지러 가서 이제 가려고 그랬더니 얘는 아니래. 그래서 나는 그냥 참으려고. 요마치에 아파도 하려면 아이, 그 쓸데없는 소리 하지 말고, 그 뭐냐면, 여기 근처에서는 어찌됐든 건양대하고 원광대가 제일 좋아. 맞아. 응. 원광대가 있잖아. 여기서만 거기를 깜보지, 거기서는 굉장히 알아주는데요. 응. 여기 사람들이 거기 깜봐요. 아니 원광대 그건 최고 잘못이야. 원광대가 엄청난 데예요, 이거. 형이야 이리 와. 너 그는 건져 갖고 와. 갖고 와, 와. 좀 먹어. 야 그이 맛 진짜 지겨. 예. 네가 이거 버릇가서 내가 먹을래. 우리 여기는 꼴뚜기 물을 먹을 때 물르나 봐. 커져 그러나. 먹을 줄 모르는 게 아니고 맛을 몰라서 그런 거지. 근데 이런 거 사갖고 오는 거 보면 이런 생선류를 되게 좋아하는 사람이야. 육류보다는 생선류를 좋아하니까 나부터 그래요. 저번에 그게 뭐야? 감개비인가 뭔가 어디 냉장고에 한 마리 먹으라고 내내 우리 먹는 사람이 있으니까 어디 저렇게 있어. 매는 거 그때 사온 거 있잖아. 네. 우리 안 줘도 괜찮은데 집이 먹을 만큼만 사와. 나 그쪽 먹을 만큼. 왜냐면 하나하나 남기면 냉동실에 들어가서 어디 있나. 오갈 데가 없어? 얘 똥들은 좀 사가지고 같이 먹어야 좋아. 얘 똥들은. 그때 그러라는 거. 아니 이제 우리 때는 또 사갖고 그럼 좋지. 근데 이렇게 한가할 때기가 우리 때문에 소리 하네. 지쳐먹고 싶은데 나가면 아무나 그러는 게 아니야. 아니 얘가 가끔 유튜브 댕기는 거 보면 여기서 반찬 가져간 거 찍을 때가 있어. 네 집이 맛있어 하고 그거 못해 올려요. 네 집이 참 잘하거든요. 하는 거 같죠. 이렇게 해가면서
정혜야, 빨리 그이 하나 갖고 와. 엄마는 꼬시거네. 엄마 꼬시고요. 엄마는 엄마 꼬시고 나는 지금 배불러 죽겠어. 웃기고 이제 얼른 와 먹어. 한잔 더 드릴까요? 아침나 드려봐. 그러면 한 잔 또더 샀으니까. 어떤 때는 3잔 먹고 2잔 먹고 될수 있지만 한 잔씩만 먹고. 왜 그러냐면 내가 암이잖아. 뭐? 암이요. 암이라고? 정말? 지금은 잘 맞고 있고요? 난 이제 병원이 6개월에 하니까 죽는 줄 알았어. 죽는 줄 알았어 하는 것이 이제 살았구만. 뭐? 왜 그렇다니요? 근데 내가 요새 온나무를 계속 먹어. 지금 한 2-3일 다 됐어. 온나무만 계속 싸면서 먹고 지금 어디서 보통 사람이 주어지는 피로가 뭐죠? 온다고 톡 살면 노래 해주자며. 그럼 그게 그 점막을 형성해서 그 천사분을 갖다가거나 한다고 하는 거지. 그게 위장병이 좋대요. 여기 보고도 내가 그때 온나무 쌀만 먹으라고 나무 잘랐다 먹으라고 그랬잖아. 내가 먹어보니까 어제부터 근데 손님이 우리 집 오는 손님이 여기 서울 사람이 무슨 한의원 약을 하나는 어제 내가 기분이 참 착했거든. 근데 그래 아줌마 오늘 기분이 좋고 얼굴이 색이 딱 좋대요. 그랬더니 예, 근데 엄마 나도 오늘부터 오늘 기분이 상해서 딱 일어나니까 못 일어났거든. 일어나면 조금 돌아다녀야 돼. 어제부터 딱 일어나. 그 온나무를 끓이면 닭이랑 끓이면 그 닭하고 굉장히 그 연관성이 깊더라고. 이제 해보니까. 그런데 이게 웃기는 게 옷을 갖다가 끓이니까 말이야 막 황토색이 나더라고. 황금색 반 빚어던 게. 아, 그 욕심 나더라고. 그 굉장히 몸에 굉장히 좋을 것 같더라고. 그래서 내가 옷을 한 요만큼씩 넣다가 이만큼 좀 넣어봐 했어. 닭 2마리 넣고서나 이만큼 좀 넣어봐 하고서나 했는데 역시나 있잖아 황금색이야. 완전 끝내줘. 그래서 그놈을 먹고 나니까 나는 이제 이만큼씩 넣을 때는 못도 안 타보니까 좋아가지고 이만큼 넣을 막! 난 이게 옷을 막 돌리면 무조건 유는 따먹어. 이게 옷은요. 이게 옷은 안 타는데 이렇게 팽겨가 그렇게 점이 생겨. 이게 나도 옷은 안 타는데 옷을 먹으니까 이렇게 먹을 때 이렇게 쓸칠 거 아니야. 여기는 금지럽더라고. 그런데 나 여기 새콤하는 거 하나. 예, 새콤하는 거 하나 있지. 예. 이게 옷진이요. 그래요. 그래서 재미도 우리 온다고 단순히 마당에 옷 필요 없는 샀다고. 김방에는 내용이 없는데 근데 내가 어제부터 근데 오늘 또 약간 목욕하고 그래서 아 오늘부터는 아침에 목욕을 해야겠구나. 저녁에는 안 하고. 이 여자 아까 만 이거 담았었잖아. 그러니까 맨 위에다가만 알배긴 거 놓은 거예요. 그렇게 하고 막 이렇게 지금 나도 막 넣는데 난 다 대부분 긴 줄 알고 있는데 하나도 없잖아 지금. 그럼 내가 요 위에 것좀 놔요 이렇게 참 하잖아. 그 아줌마 참 거기 못 따갔네 거기서. 그리고 밑에서 순놈을 갖다 놓고 그래요. 그렇게 하고 그럼 우리 것도 대부분 그러겠네 지금 우리 것도. 그러고 우리 엄마가 버전 딱 가더니 이건 며칠 된 거예요. 그 옆에는 19만 원짜리 있었는데 이거 16만 원짜리 샀다고 그랬더니 19만 원짜리 샀대요. 물건 많이 들어왔대? 하고 우리 엄마 물어보더라 했더니 꽉 찼더라고. 그래 이 병신아 이거 얼른 팔고 그럼 파는 게 더 이득이니까. 이거 한 마리 큰 놈 엄마 갖다 드려. 아 무슨 고사요 고사. 이거 우리 집 잔뜩 가져갔던 게 이제 막 갖고 빼요. 야 이리 와 좀 먹으라니까. 정혜야 반쪽만 먹어. 맛있다 이거. 쟤참 아주. 얘도 그거 먹어. 응?
그 일로 와. 박성희 엄마는 대바닥 사람이고 방을 30년간 그렇게 다녔는데도 그걸 딱 보니까 그냥 뭐밥 나오더만. 그래요. 그러니까 어중증은 우리 엄마 정도의 연세는 못 속이고 조금 더 지나서 이제 가물가물 하신 분들이 요런 엄마 머리가 보통 것이 아니에요. 그런 게 틀렸어. 우리 잘 먹어서 그렇지. 내가 70인데 엄마는 더 먹었더니 엄마 몇 살이죠? 우리 엄마도 저 77인가 78인가. 그리고 난 내가 70인데 나도 가물가물한데 78이나 가지셨다. 네. 영달 씨가 한 달이나 어리다고 그러는데. 그런 게입니다. 엄마 건강한 거. 아니 근데 무릎 아니면 건강한 게 그러고 이런 데 짱짱 찌릿찌릿 하다고 그러셨는데 우리 아빠가 겁이 많이요 좀. 아버지 때문에 놀래서. 그래서 그런 게 아니고 어쨌든 그저 우리 아버지 돌아가시기 전에도 그 화상장애 그 화양장 뭐라고 그러지? 그걸 화상 시킨다고 그러지? 화상장애 가면 사람을 어떻게 해지긴다네? 이래요. 두 번 드린다고? 이게 뭐냐면 아니 돌아가신 분인데 어떠냐고 내가 그러면 야 네가 죽어봤냐? 그거 뜨거우면 어떡할래? 사람은 죽었어도 이래요. 세상에서 최고 말 잘 듣는 게 송장이야. 땅위로 갈래? 그러면 앉지도 않고 그냥 가고. 굴로 갈래? 뭐 굴로 가고. 송장이. 대꾸도 않고 잘 말 잘 듣는데. 아이 그야 뭐 나 그거 유튜브에서 봤어. 그거 혼자끼 유튜브 그 새끼 좀 보고 싶니다. 그 어떤 놈의 새끼인가. 이 세상에서 최고 말 잘 듣는 게 송장이야. 대꾸도 않고. 왜 하는지 야 얼른 저거 들어가서 안 들려 지금. 안 들려. 뭔 소리야? 엄마 머리가 아이 죽. 엄마 나이 속에서는 엄마는 쑥쑥한 사람이지. 그러니 내가 우리 엄마 자식 안 해도 좋은데 우리 엄마가 허여. 아니 자식 안 해도 좋은데 왜 그러냐면 넌 내가 줄게. 저기 뭐야 야 너는 잘못해서 다 빼놓고 있잖아 너는 이거 찔적이 여기를 누르고 해야 이 알이 여기 들어가. 아무나 못해요. 그냥? 뛰는 것도 우리 엄마가 초등학교 밤에서 엄마 지나가는 것 같은데 부를까? 어디를 여기로 또 가는 거 아닌가? 아니 지금 다른 거 오고 계시지. 그래? 엄마 차려. 세상 네. 이거 팬이야? 엄마가 가려고 싶은 거 다 하고 잤어. 아버지 그 뒷바라지를 엄마는 하는데 누가 뭐라 그러든지 간에 다음 사이에 보자. 28년간을 하셨는데요. 28년이거든요. 그런데 등치 큰 사람 이렇게 막 업어가지고 이렇게 해가지고 막 닦이고 그거 얼마나 환장하겠어요. 도망갔어야지. 아니 그 말을 내가 네, 도망갔어야지. 근데 내가 한 번, 두 번 갔었니까 네. 동창회 때 두 번 가봤는데 그게 그 환자가 앉아서 동네의 소식을 다 얘기할 때는 엄마가 다 그만큼 얘기를 해. 그렇죠. 우리보다 더 잘 알아 아버지가. 그냥 내가 이제 나도 이제 나이 이 형님이 이렇게 해줘서 가만히 앉아있으면 누가 얘기 안 해주면 누가 알아? 나 여기 시장 앞에 살 때요. 저 무덤이라고 살 때요. 무속인 근데 딱 그렇대요. 그 무속인 안 믿어? 아니 저는 안 믿어요. 아니 왜 그러냐면 안 믿었냐 이게. 나 왜? 안 믿어요. 내 부부 다니는 거 다 행동을 다 할 것 같아가지고 무서울 것 같아. 아니 그렇게까지 먹었어요 이제. 아니 그 얘기를 하는 게 아니라 그 집주인 얘기를 하는데 그 집주인이 건물주가 그러더라고요. 그분도 할아버지를 병간호로 옮겨졌어요. 근데 그러다가 이제 그때 이제 가시고 얼마 안 있다가 우리하고
만난 거거든요. 그랬더니 아우 이제 뭐라고 떠들어도 들어줄 사람이 없다고. 어머니 그 말이야? 에? 뭐라고 그러면 떠들어도 그때서부터는 신랑이 죽으면 네. 네가 죽는 거야. 예, 들어줄 사람이 없다는 거예요. 엄마도 그럴 거야. 왜 그러냐면 아버지가 다 동네 소식 다 얘기는 해도 아버지는 다 듣는데 자식은 들어주가? 안 들어줘. 자식은 내가 알려줄게. 내가 땜이 노인복지관 있는데 내가 소식통인데 노인복지관에 있으면 별들이 다 있어요. 사는 사람도 죽여. 나 결혼까지 시켰었어. 여기서 있지만, 예. 휴가 갔다 왔는데, 예. 봉투에 갖고 갔어. 이게 뭐예요? 그랬더니 내가 나중에 들었다 해서 이게 뭐냐고요? 그랬더니 결혼했다며. 얼른 드세요. 그러고 결혼해도 이런 거 안 받아요. 그런데요, 이게 친매분들이 이게 말을 터뜨리면 사람들은 그래요. 저 사람 얘기는 안 믿어야지 혀. 해놓고 믿어. 안 보이니까. 예. 예. 아, 맛있게 오늘 해먹어야겠다. 오늘 대통령 날이네. 그래요. 근데 나 자기가 좀 먹었으면 좋겠구만. 먹을 때 사나 바쁜 쪽에 이제 사는 배달 갔어. 새우 갖고 이제 걔가 최고 아파. 그러니까 밥세 끼를 다 해줘야 되는데 얼마나 갖고 왔어. 가보는 건 별거 아닌데 한참이 신경이 쓰여. 아니 뭐든 펴주는 것도 없는데 바빠. 왜 이렇게 깔아주는데 깔아주는 게 없다니. 근데 시내도 이렇게 깔았는데 별로 없죠. 맛있어. 이렇게 잘해. 맛있어. 이것도 재호들은 생일 날 텐데. 나는 양념 별로 안 써. 이런 사는 양념을 안 써. 아 그럼 더 좋지. 미원 다시다 외에는 고추장 그전에 장 썼는데 이제 내가 아프고 나서는 샀어. 미원 다시다. 외로는 안 쓴다고? 안 샀습니다. 아 미원 다시다는 미원 다시다 왜? 그것만. 외에는 근데 미원 다시다는 들어가야 맛있어. 미원 다시다가 뭐 들어갈 때가 있고 안 들어가도 되는 데 있지. 뭐 이런 거 해물탕이나 이런 데는 미원이 꼭 들어가야 돼. 나는 이게 들어간다고? 아니. 해물탕. 아니 이 자체가 맛있는데 무슨 미원을 넣이 사람은 나는 아니, 안 해도 이런 거는 아니야. 아니. 그럼 안 또 들려. 틀려. 해물탕. 그래요? 해물탕은 또 틀려. 나는 죽어도 안 넣어. 이거는 이거 자체가 맛있어서 나는 안 넣어. 아니 감칠맛이 확 터진다니까. 그래서 짬뽕이 맛있는지는 모르겠다. 그래서 짬뽕을 넣어야 되니까. 그런데 맛이 확 터져. 집에서 먹는 거는 이 자체가 맛있는데 무슨 나는 그거 필요 없고 뭐냐면 그 온천 같은 건 뭔가 행사한다고 해서 국수가 그 국가를 먹으러 갔는데 저기 재훈의 집 말이에요. 외산 있을 때. 네. 된 얘기네. 그랬더니 이렇게 먹는데 우리 엄마가 뭐 때문에 나갔는데 소트대가 미원을 막 이렇게 넣다길래 서러서 그러니까 다시는 안 가더라. 가자고 가서 좀 먹자 그랬더니 다시는 안 가더라. 너무 털어놓은 것 같고 널뛰기 넣으라고 이래야 되는데 왜 나는 미운 대시다를 많이 안 쓰냐면 첫째는 누가 최고 첫째 뭐냐면 나요. 내가 최고 먼저 먹고 마지막에 아니 그게 나쁜 건 아닌데 많이 들어가서 안 좋은 거예요. 아니야 많이 들어가도 괜찮은데 적당하게 들어가 봐. 많이 들어가도 괜찮은데 미원 다시도 아니라도 맞출 수 있으니까 그죠. 근데 미원 다시다가 들어가야 될 게 있어. 잘 되는 사람이. 특히 저기 뭐야 족발이나 감자탕 이런 거는 다시다가 안 들어가면 먹지를 못해. 나 다시다도 소고기 다시다는 좀 싫어하고 멸치 다시다는 좀 좋아하고. 가정에서 모르는 사람 멸치 다시다가 좋아하는데 얘는 배 힘들게 먹을 때 있는 멸치 냄새를 싫어하는 사람이 있어. 아 그 우리는 된장 질질적이 왜
그렇지. 지금 그러고 많은 거 있어. 나 못 먹은 점. 아니 그런 거 딸내미한테 줘. 그래요. 챙겨줘야 돼요. 제가 잘 먹는지 하나는 먹는지. 밥하자 한 자가 줄게. 한자 넘겨줘. 밥 금방 먹는 밥 그러면 하나 그 놔두고 아니 지금 안 먹어요 지금은. 이거 술 먹어야 돼. 밥 못 먹어. 술 한잔 주시 서진아. 진짜 오늘 해라 까놓고 오늘 대통을 나나. 네. 전 막걸리로. 님 하나 막걸리 하나 드세요. 대수 대통을 나네 명. 대통 모시고. 우리 아들이 어저께 머리에다 쓰는 그걸 했는데 막 내가 못 찾나? 막 다 뒤져갖고 찾아갖고 와갖고 오늘 고구마 신기하는데 고구마 나는 고구마 순이 좋아갖고 나는 잘 먹었어. 아 고구마 순 이거 하나 주먹이라고 그러네. 고구마 순이로 뭐예요? 그 저기 물김치 담아요? 한치 살짝 글쎄. 그 김치도 담고 난 물김치가 좋아. 전라도 고구마 가서 손으로 김치 들어가고요? 예 아 그럼. 먹어본 적이 있던데. 네. 전라도 맛있어. 전라도 어떻게 엄마한테 다리 엄마가 네. 전라도 내륙지방하고 여기하고는 좀 그 음식 차이는 있지만 전라도 그 외륙지방 그러니까 이제 금산 이런 데하고 여기는 좀 비슷해. 비슷해. 말투도 있어요. 말투는 여기가 섞인 거죠 뭐. 아, 이 충청도 뭐 저기 생각해봐라. 여기 어디 안면도하고 저기 충북 계산 이런냐고 사람 사는 게 틀리다. 아 그럼. 아 이거 맛있다. 알지? 바로 잘 봤어. 뭐 19만 원이나 뭐 16만 원인데 잘 봤어. 아니야 잘 못했어. 뭐잘 샀지 뭐. 지금 떠져. 한여를 있으면 비싸고 조금 내 생각 머리에서 비싼 것 같으면 안 다져. 아니야 이제 암깨는 거의 끝나지 이제. 네. 풀어져서 안 돼, 설득. 봤어 봐. 금액이 어떻게 되지? 궁금할 마. 거진 되잖아. 그때 거진 그래서 뭐 거의 한 달이니까 주먹이를 한 달하면 짧아, 두 달에. 한 달하면 더 짧다고 하대요. 왜 그러냐면 이렇게야. 사람을 다 우겨서? 그래 날라고 끝나. 그래서 이제 보다도 저걸야. 산란도 산란이지만 산란이 끝나고 나면 저거잖아. 갖다 줄까? 그 개를 잡으면 안 된다고 그러더라고. 산란이 끝나고 나면 뭐야? 물렁개라고 하지? 꽃게. 꽃게 잡으면 안 된다고요. 그러니까 산란시키를 넓히라는 거예요. 꽃게 잡으면 안 된다고. 엄마가 복권을 서울에서 복구해야지. 뭐야? 엄마가 복권을 서울에서 너 갚어. 지금 대박. 그걸 이까짓 거될 거 없고 그런 놈을 내야지. 이거를 와 이렇게 하면 될라나 모르겠다. 묵직해요. 이거 못 들겠어. 야 이거 꽉 찼네 진짜 이거. 그거 진짜 완전 꽉 찼다. 한근 들었다. 그러니까 저런 걸 내가 먹었어야 되는데 나는 열통 받아요. 그럼 얼마나 행복하겠어.
이 바닷것은 바닷가 자체만 해도 이게 감칠맛이 워낙 좋아서 안 넣어. 미원은 미원 많이 쓰는 데가 저거더라. 또 그나마 또 보니까 그 사우자 그러면 많이 좀 사우자 야 갔는데 그 미원 넣는 거 보니까 나 참 환장할 아주 그참 가만히 들어가. 그게 외국 걸수록 버릇더만 국산 거 육젓 새우젓 저 뭐야 미원 다 죽어도 안 넣더라고. 그래서 왜 그러냐고 그랬더니 아까워서 그렇다고. 미원 넣으면 좀 튀는 맛이 있는데 그래요. 그래가지고 광천 거기서 육젓 그 비싸잖아. 통통하고 크고 소금만 내서 냉장 저기 소금 거기다 넣는데 앞부터 이거 먹어보려 먹었더니 아이고 써가지고 짠 거는 둘째치고 써가지고 그렇게 하다가 또 더 들어가더라고. 너는 먹어보라고 똑같은 육젓이라고 했더니 근데 그건 좀 그래. 한참 많이 들어가서 요거 곧 있으면 추가할 거니까 먹어보라 했더니 바로 그 저기 1000년만 썼는데 그거는 그 MSG 안 받는데 근데 그렇더만 아까워서 이렇게 그렇게 해야 그게 그러더니 요만한 1kg짜리인 것 같아. 7만원 새우젓 하나 자기들 내서는 이렇게 명품인 거지. 네. 그러니까 이제 가을에 이제 늦가을에 그 뭐야 김장할 헐 무슨 뭐 오젓 추젓 뭐 이런 게 아니고 육젓 이제 우리가 조금씩 넣고 먹는 거. 한번 광천 여자친구가 부과장님 뭐 새우젓 아니면 명란젓 둘 중에 뭘 드실 건가 물어봐 그러더라고. 그래서 내가 그 자리에 전화해서 우리 부과장님한테 전화해가지고 부과장님 여기 광천 왔는데 새우젓 아니면 명란젓 좀 드리고 싶은데 뭐 살까요? 그랬더니 아니 하지 마요 그러더라고. 그래서 아니 그래도 골라요 그랬더니 그냥 새우젓 사주세요 그러더라고. 이 사람은 새우젓 싼 줄 알고 그랬던 거예요. 그래서 내가 여자친구가 사준 거 줬단 말이야. 그러니까 그 여자친구도 나를 좀 잘 봐달라고 뭐 이렇게 했겠지. 잘 봐주고 먹을 것도 없지만. 그런데 그러더니 나중에 가서 한참 지나고 나서 그 새우젓 맛있대요. 어디서 사야 돼요? 그러더라고. 해서 그 부과장님 그거 7만원 줬는데 얘기했더니 예? 이러는겨. 그래서 아 진짜라고 했더니 나는 백쌤한테 그때 명란젓하고 새우젓하고 뭐 드실 거냐고 물어봤을 때 내가 생각할 때는 새우젓이 쌀 것 같길래 새우젓을 얘기한 거리야. 가격이? 예, 당연하지. 어? 새우젓 7만원 주고서는 그때가 몇 년 전이요. 그때 한 4년 전이구만. 7만원. 지금은 또 한 8만원 9만원 갈 수도 있겠다. 그렇지. 그러니 새우젓이 맛있지. 나는 명란젓 좋아했어. 명란젓은 지금도 나는 좋아하는데 솔직히 말해서 명란젓은 고급 명란젓 살 필요 없고 파지를 시켜 먹어. 아니 뭐든 그 식감이 좋아. 명란 식감이? 명란 파지. 오랜만에 참 명란 쪄서 주셔. 쪄서 계란찜처럼. 먹어. 그것도 맛있어.
지금 계속 찍냐? 아 영상 너무 끝났다. 기름 같지? 네, 일단 저 1차 끌게요. 다음에 피고 올게요. 아유 40분